ចឹងនៅក្នុង first hop redundancy protocol គឺជា layer 3 protocol ចឹងឧទាហរណ៍ឡើងយើងមើលរូបភាពរបស់គេអ្វីដែលគេថា concern ណាណាឧទាហរណ៍ថាយើងធ្វើជា layer 3 switch ឬក៏ router ឧទាហរណ៍ router ចុះ gateway របស់ PC 10.1.10.2 ចុះបើសិនជាខ្លាចអត់ដាក់ gateway នេះបើសិនជាឧបករណ៍ឧទាហរណ៍ router នេះដកចឹងវា switch មក redundant path នេះអត់ឡៅទៅហៅតែ client ដាក់ gateway 10.1.10.2 ហើយ client មាន IP 10.1.10.20ហ្នឹងណាចឹងទៅហៅ router នេះដកតែវា switch auto ផ្លូវនេះអត់ចឹងគឺយើងមើលទៅដូច redundant ណាដែលធ្វើមែនទេដកអានេះវាមកនេះតែដល់ពេលយើងដាក់ gateway លើអានេះបាននេះដកមិនវាមកនេះមិនរួចអត់មករួចទេណាព្រោះ gateway វាមកតែ IP នេះចុះតែ IP អានេះដូចគ្នាអានេះក៏អត់អបក2នឹងដាក់ IP ដូចគ្នាក៏ដែរតែ IP P គឺ2គឺវា complex ហើយនិយាយពិសេសមកថា complex IP អញ្ចឹងអត់ប្រកអត់ដឹងអត់កើតអញ្ចឹងមកថាឧទាហរណ៍យើងដាក់ខ្លាច់អត់ដាក់ gateway 3បាននេះ dot វាមកថានេះព្រោះខ្លាច់មកថានេះស្រេចហើយតែបាននេះ dot វិញតែអត់ point មក IP ជួយ 10.3 អញ្ចឹងមកអានេះ dot ដែរមែនអានេះ dot ខ្លាច់អត់មានមកថាផ្លូវនេះរួចណាចាំឥឡូវយើង solution មិនដើម្បីបើសិនជាអានេះ dot អានេះ dot ហើយមកថាអានេះបាននេះដនមកតាមនេះចឹងខ្លាចអត់ត្រូវធ្វើមិនប្រារម្យបែបយ៉ាងមិនឡើយខ្លាចអត់តែអាចដាក់ default gateway បានតែមួយទេហើយ router អាចដាក់ IP ដូចគ្នាបានទេដាក់ IP ដូចគ្នាគឺក៏ complex គ្នាហើយចាំខ្លាចអត់ចង់ connect ទៅ server ខាង IP version 4ចឹង version 4มันដួលបាត់ហើយឥឡូវយើង solution មិនដើម្បីថាធ្វើម៉េចឧទាហរណ៍ router នេះដនឲ្យរត់មកតាមផ្លូវនេះ router នេះដនឲ្យរត់តាមផ្លូវនេះណាប្រដៅយ៉ាងណាតែសំខាន់គឺ IP client នេះ default gateway វាដាក់ IP បានតែមួយមែនឧទាហរណ៍ IPនៅក្នុង interface router ដាក់ interface 10.2 អញ្ចឹង gateway វាបំផាច់មកនេះចុះ router នេះដនបាទ IP នឹងស្គាល់នេះដល់10.2លេខស្គាល់បានមែនទេចុះយើងដាក់10.3នេះបាទ router នេះដនមកវារត់មកតាមនេះរួចអត់ client សំខាន់គឺអត់មានទាក់ទងនឹង router ទេ router យើងអាចធ្វើ backup ឲ្យបានតែសំខាន់គឺ client នេះ client ទៅ gateway វាគួរតែ IP មួយណាតែ first hop វាដល់យ៉ាងម៉េចចុះឥឡូវថា virtual IP ហ្នឹងជាគោលដៅរបស់គេឥឡូវយើងមើល solution របស់គេអញ្ចឹងនេះ solution របស់គេឃើញទេឧទាហរណ៍ដូចយើងមិនមាន router 2ណាមិនគេសេឲ្យយើងខាងនោះវាចុច2និងចុច3ហ្នឹងអូខេចុច2និងចុច3អញ្ចឹងឥឡូវយើងចង់ឲ្យ client ហ្នឹងគឺប្រើចុច2 dial នេះ IP ចុច2 dial ក៏ប៉ុន្តែបើសិនជា router នេះ down គឺរត់មកនេះបើ router នេះ down គឺឲ្យរត់មកតាមផ្លូវនេះអញ្ចឹងធ្វើម៉េចអញ្ចឹងគេថាដើម្បីឲ្យ client ចង់ប្រើអានេះគឺយើងដូរ IP នេះចុះឧទាហរណ៍ថានេះ router 1មាន IP 192.1.2.1ហើយដល់ពី router នេះ192.0.2.3អាកដាលមាន router ណាអាកដាលមាន router ឯងគឺជា virtual router អញ្ចឹងមានថាម៉េច virtual router ដើម្បីធ្វើបាន virtual router គឺយើងត្រូវប្រើប្រាស់ protocol ម្បាច់ហ្នឹងមកទី first hop redundancy protocol ដើម្បីបង្កើតជា virtual routerហើយក្នុង virtual router នេះគឺមាន virtual IP 1គឺ 192.0.2.2 អញ្ចឹងពី client អត់មានប្រើ IP gateway បាននេះទេក៏មិនអាចប្រើ IP 1នេះជួយ gateway ដែរគឺវាយក virtual IP ហ្នឹងដើម្បីជួយ gateway របស់វាអញ្ចឹងឧទាហរណ៍ឥឡូវ router នេះគឺជាប្រព័ន្ធ ring router អញ្ចឹងមិនដឹងថាម៉េចវាជា primary អញ្ចឹងបើសិនជា client អាចសេះ internet គឺតាមផ្លូវនេះនេះក៏តែបើសិនជា router នេះ down ពឹបគឺវានឹង switchអារ៉ា virtual router នេះគឺមក active លើ router នេះម្ដង router ឥឡូវនេះគេហៅជា standby router អញ្ចឹងបើសិនជានេះ down វាខ្លាចជាប្រព័ន្ធ ding តែម្ដងអញ្ចឹង client គឺ switch បែបនេះមកនេះតើនេះនេះតើនេះហើយអញ្ចឹង client តាបាទ virtual router down ទេ down តែ IP នឹង down តែ virtual router down ព្រោះ virtual router នេះអត់មានជា router ឯណាគឺវាដើម្បីបាន virtual router វាត្រូវការពឹងលើអានេះអានេះរាប់ពីនេះបង្កើតជា visual router មួយអត់មែនទេ visual router នេះគឺជាស្បាក់ចាប់ដល់ទៅ
นี่คือ solution how the first call redundancy protocol นั่นโอเคแล้วดำไปช่วยนึงบ้านที่ปรับ protocol กี่ครั้งนั่นไงอันนี้เราช่วยจับมือกับบ้านให้เอาแต่ทำไมตอนนี้จะเป็นปีนี้ควรปีไอทีรายการปีเจ็ดโซนเจ็ดปีหนึ่งเจ็ดใบเจ็ดมือที่พิกควรปีนั่นคือไอมันก็จะมีชัวร์เราเติมมือมาเนี่ยแต่ทำไปมันการบ้านคือจึงต้องปรากับมันทำไมการวิ่งก็ไปเกอร์วิ่งแต่โลจิกของพี่ก็ได้จังในทาราเตอร์ปีนั่นคือมันการยิงวิชวลเอาเตอร์มวยกันดาลให้เป็นวิชวลไอทีมวยวิชวลไอทีนั่นคือจีธรรมดาคือเป็นสถานน้องของบอดดิ้งเราเตอร์ได้ยิงกันไปเกอร์จีบอดดิ้งเราเตอร์ให้มือที่ไปเกอร์จะแซดบายจังทำไปคือจะแซดบายคือจีบอดดิ้งนั่นคือจึงต้องจะไปเกอร์วิ่งแบบเปรย์เลยกี่นักน้องสวิตสวิตเดลออร์คลายรูดบริกคือตระกายกี่ไพรออร์ทีโต้จิเกมันเนี่ยดับเบิลอันนี้เลเยอร์ทรีเนี่ยดับเบิลคลายราเตอร์จิปปอนดิ้งคือตระกายไพรออร์ทีเนี่ยทอมอย่างกี่ยังเลเยอร์ทรีคือตระกายไพรออร์ทีเนี่ยทอมอย่างกี่คือออร์อย่างกี่โอเคนี้คือเชียร์ไว้เด็กกี่อุทธรจังนะอุทธรอินเทอร์เฟซนี่ดอนจ้าอินเทอร์เฟซนี่ดอนปุ๊บราเตอร์นี่เลยคลายอัคทีฟเลยคือวีออยราเตอร์เลยแต่สแตนบายมาเนี่ยนะคลายอัคทีฟจังพอแค่คือวอเตอร์นี่มันดองวอเตอร์ราเตอร์นี่มันดองนี่คือจีโลจิกเดลวิชัวราเตอร์เวิร์กโอเคจังดับเบิ้ลทูราทิงจีเล็กนะเฟิร์สฮอปดิจิตอลซีบ้านคือจังต้องการโปรโตคอลดับเบิ้ลทูจังโปรโตคอลมีอะไรกี่ครั้งเนี่ยโปรโตคอลนี่คือจีโปรโตคอลติ่งไลน์นะเดี๋ยวยังมันเกินสรุปสั้นสำหรับใหม่นั้นโปรโตคอลนี้ตีมุ้ยเดซิสโกปลาคือ hot standby router protocol ที่เราท้า HSRP โปรโตคอลนั้นมีเมียนทั้ง IP version 6 IP version 4ก่อนแต่ไอ้ประมาณเดซิสโก router เดซิสโก layer 3 switch เดจองจูนิเพอร์ประ HSRP กันมาโปรโตคอลนั้นคือ GPRIME protocol ของซิสโกนั่นมวยเตี้ยชอบภาษาไหนจูนิเพอร์จังเปอร์จีเฟิร์สฮอปในดันซีโปรโตคอลได้ยิ่งเปล่าโปรโตคอลเลยกี่คือยิ่งเกิดจีสองดาวโปรโตคอลมวยชุมพท้า VRRP VRRP นั่นคือเปลี่ยนไปอย่างนี้คือ Hardware Virtual Router ที่ดันซีโปรโตคอลจังอันนี้มีเวอร์ชัน2เวอร์ชัน3เวอร์ชัน2สำหรับ IP เวอร์ชัน4เวอร์ชัน3สำหรับ IP เวอร์ชัน6จังโปรโตคอลนี้อุปกรณ์ Cisco ก็สปอร์ตได้ก็สปอร์ตได้สองดาวอ้อยตะกี้กระปิ้งอ้อยตะกี้มีฟีเจอร์หนึ่งเรียกท่าซองด้านนักอายุตัวอิมพลิเมนต์บ้านเนี่ยตัวเซโก้ดักเตอร์อิมพลายโปรโตคอลหนึ่งเดิมหมดที่
ซิสโก้เก็บบ้านอีกดีเมนต์โปรโตคอลทำไมประเทศจะดาวน์โหลดบัลแลนคือโปรโตคอลหรือคาตาโกลบอลเอาเกตเวย์โหลดบัลแลนซิงโปรโตคอลยังอุตหะใช่อุตหะแต่ละมันก็จะยืนระยะนะ HS RP ยืนยืนพอเราที่ดาวน์โหลดขึ้นมาเนี่ยแต่มุ้ยเนี่ยบางคนตามเราดิคือตามเราได้ไหมนี่ฟรีออลเลยออลเลยจะเป็นทางฟรีเจ้าเราเพื่อจะยืนระยะนะ ER ที่มีที่มีอาร์ตคุณพ่อนะครับรอบที่มีการมีโชว์ดาวน์แล้วก็ครบด้วยนะยังมีการมีโชว์อาร์ตปีที่เดิมที่ก่อนก่อนนี้เป็นอาร์ตปีที่คุ้นยังที่ก่อนก่อนมาตามนี้เดี๋ยวจะได้รายละเอียดอาร์ตปีที่ปีก็มาตามนี้แต่ปีที่คุ้นก็มาตามนี้ตอนแรกจะได้ย้อนกลับมาในปีมาในต้นกลับมาในปีอันนี้ขาดตลอดเล่นรถเล่นสิบคนควรประคามคาเยอะนะก็มันแต่อะกรอมสามินาเปล่าดิ GLBP นะที่เป็นยมเปล่าคือ HSRP HSRP นั่นคือเป็นยมเปล่าอย่างนี้หรือก็ยังเป็นยมนี้คือ Hard Hot Standby Router Protocol นั่นไงก็ทันอ๋อตอนนี้เราเปลี่ยนเป็นแอนบางเฉยเดี๋ยวบางจุดก้าวเปลี่ยนโหลดบัลลังก์นั่นนะหยุดพิงเดี๋ยวหยุดก้าวคือยังไม่เกิดอ๋อเรียกปัญหาไปโอเคเราเปลี่ยนแล้วกิมเมียน IP เวอร์ชันที่กิมเมียนโปรโตคอลทำไมประเทศเนี่ยพี่ฮะจ้า ICMP Router Discovery Protocol อันนี้โปรโตคอลนี่จะเหมือนกันเด็กเราจะนำปีบอลผมบัวยังปีบอลบัวนี่จะเหมือนกับ IRDP นั่นโอเคแล้วอันนั้นคือที่อันนั้นยอมยอมอธิบายได้บางรีเซอร์เดียวเพียแต่อันนั้นโดยที่สแตนดาร์ดเลยประได้ประได้โปรตีนกรอบหนึ่งจำเคยแต่หนึ่งโอเคจังเดียดำไปกันไปเกอร์เบียจีเล็กนะที่ฮาร์ดที่ first hop redundancy protocol เบียร์ถ้า first hop redundancy protocol แล้วมันเบียร์ protocol มูสเซ่เป็นอันนั้นคือที่ถูกสโลปต่อหม้อเตียงสตองดาเตียงซิสโก้ไพร์โปรตีนดับเบิลบานที่ option จังจังดับเบิลกับ figure บานคือยังไอ้ประประโปรโตคอลมุ่งชั่วท้า HSRP จัง HSRP นั่งดับเบิล figure วิ่งคือยังกับ figure router มุ่งที่ active มุ่งที่ standby ให้ดับเบิลยังทำไมดับเบิลไอ้ router มุ่งที่ active มุ่งที่ standby ยังทำไมยังไม่ดังคือยังได้ priority router น่าได้เปลี่ยน priority ทำยังไงคลายที่ activeRouter น่าจะยังกับ Figure Priority ตัวจิ๊กกี้คลายจิ๊กกี้ Standby G Default Priority สมาร์ทนี่ Priority เรียบร้อยเข้ามาร้อยเบอร์เลย IP ข้อมูลยังทำอะไรแต่อันนั้นคือยืดจิ๊กกี้ Define คนเยอะยืดอันออยเบอร์เรื่องคนไทยเนี่ยยืด Define จะอ๋อ Router มันน่าถือจะ Active ยังไง Priority จะทำเต็มยัง Priority G Default คือมาร้อยมันยังจอมแก้ไปตัวมาร้อยตอบร้อยเพื่อจะทำยัง Default เลยហើយគេប្រាប់ទៀតពេលដែលយើងបង្កើតជា protocol ហ្នឹងណាយើង configure វាវាបង្កើតជា visual IP 1 visual MAC address 1អញ្ចឹង client ចង់ set ទៅខាងក្រៅគឺវាបោះមក IP visual IP នេះជា gateway របស់ client ហើយវាអាចទៅតាមផ្លូវនេះបើសិនអានេះដល់នៅទៅតាមផ្លូវនេះជាងទៅ protocol ហ្នឹងគឺជាស្តង់ជារបស់ Cisco ទេ HSRP ក៏តែយើងចង់ប្រើជាលក្ខណៈស្តង់ដារគឺយើងប្រើVRRP VRRP នេះគឺជា protocol ស្តង់ដារគេឥឡូវតោះខ្ញុំធ្វើឲ្យមើលមួយឥឡូវយើងធ្វើតាមរូបរបស់យើងនេះខ្ញុំបង្កើតជា protocol មួយគឺយើងប្រើ GHSRP នៅក្នុង packet tracer អាចមាន comment VRRP ណាអញ្ចឹងយើងបានអនុវត្តតែមួយគឺHSRP อย่าลืมน้องพากันจะเติมรันพอร์ตนะถ้าอันนั้นสู้เตะอันนั้นไปแต่ปีประมาณนี้ไม่ได้สำคัญโยรีเป็นเซฟวีถ้าโยไปแต่ประกาศอย่างไรเดี๋ยวเราอุตหะถ้ายังมีราวเตอร์ปียังนะราวเตอร์ปีถ้ายังมีเอ่อ
thò thay dương miền spring muối muối phi phi dương tới thì ra screen nhầm tôi bây giờ nhầm thơ bây giờ đã chỉ kịp liền không thì là nhầm cái mô rao tơ muối tơ cần cái rao tơ nó cần cái muối tôi chỉ internet ok đi internet nhé nè thì hai nó nóng đi phim biến switch muối đồng bài oi bỏ dưới cái này chốt switch chân tờ thì là lời nhầm cái này nhầm ní mùa ní ní mùa ní thì từ một tiết ní cái này chọn ní ní cái này chọn ní ní chỉ cái này chọn ní ok từ một tiết oi ní cái này chọn ní đồng bài oi interface ní tại interface score thì là lời từ một tiết nhầm đạp PC pi mó ok nhân pc muối pc pi hay đại từ pi data tới để cho anh tới để cho anh tới ok cha này nhập thuê internet trên máy thuê internet bán cứ nhập thuê trực lái ok nhập lái internet này và đây là IP với tới internet cứ dùng cái IP ưu tiên hoa tha bỏ dưới cái chữ đó cứ à lấy những IP thua còn tới cứ mua trên mua trên mua làm thầy muốn cái IP hàng đấy mua trên mua trên mua trên pi làm thầy buồn ok chắc là pi IP internet cứ những IP mua trên mua trên mua trên bay làm thầy buồn ok chắc network này cứ dừng run chỉ là cái routing protocol mua tới dừng routing protocol này kì và dừng bờ chị kì trong bờ kì USBA nâng cứ chị stong đá mà chị kì bờ stong đá tới USBF thì lâu dừng đã IP ở client IP gần đây cứ dừng bờ IP tạm phía cứ rồi cao phí cho số cho mà phí phí cho bay rồi nè thì chân IP gần đây mà rồi cao phí cho rồi không bởi cho nó thông thông số trực phí trực mùi thì chẳng phải ở những đạp đọc thế anh phải ở đạp mà rồi cao phí trực số trực phí trực đọc đi rồi cao phí trực số trực phí trực mập thay dựng từ thì là dùng nhập đại IP lưu router sẵn đại IP lưu viên sẵn nhập dựng ở trên thư protocol dưỡng á thử mấy giờ dưỡng phim đơ ngọt sẵn nhập dựng nhập đại thư protocol dưỡng hai cô non mà dưỡng dưỡng implement cái XSRP thì bây giờ cái XSRP Hot Standby Router Protocol chính ta router nó cứ chia lại nặng Hot Standby ok chẳng dừng configure của thọ ta này router từ rổ chúng ta router từ rổ chẳng hóa Hot Stand Router từ rổ ok à lời nhóm chọc đăng configure IP nhóm mặt đăng interface viết đây là lời nhóm chôn interface chi số lực số khai tầm nà chẳng interface G zone lửa zone cái này chẳng nà chẳng đất sắt nó sắt đo này chẳng nó ok một rõm chẳng một rõm của chúng ta IP address rồi cao phí chơi zone chơi chứ mà phí chơi mua rồi này chẳng đạp hay buồn tới ok chẳng nó sắt đo từ mà tiêu chẳng cho interface G zone lửa mua ở đây chẳng lửa interface G zone lửa mua nó sắt đo ok chẳng hạp để chẳng đạp IP address mua chơi mua chơi mua chơi phí ปีแบบรับปีแบบรับปีแบบรับปิดโซนลงสัตว์ต่อหายเดี๋ยวเรายังได้ไอพีหนึ่งหายยังจะได้ไอพีเดือนหนึ่งเดือนอันนี้จีโซนโซนมากร้อมจีโซนมันมุ้ยเดือดเลยโอเคจังเดือดเดือดแดนจังราวเตอร์นี่คือชุมทาฮอสแนมราวเตอร์เลยมุ้ยโอเคจังยังได้ไอพีไปจีโซนหรือโซนไอพีอัตเรสรอยกาปีจุดโซนจุดปีจุดบ่อยปีรับปีรับปีรับปิดโซนโน้ตสัตว์โซนติดจึงยิงโจยเป็นปีโซนหรือมวยกระจายเลยคือไอพีอัตเรสมวยจึงมวยจึงมวยปีรับปีรับปีรับปิดโซนโน้ตสัตว์โซนเดี๋ยวเรายังด่านี่ฮะเรายังด่าไอพีตัวเลยเราเจออินเทอร์เน็ตมวยโน้ตติดเจอเทอร์มินอลฮอสเนมไอเอสพีทียังนะโอเคเต้นๆโยอินเทอร์เฟซจีโซนหรือโซนไอพีมันมวยจิตมวยจิตใบยังใบยัง
เรายังบอกมือได้กระดามยังวิ่งเนี่ยยังปัญหากันนะอับเรื่องอะไรเรายังทุยราทิ้งเงินสกอร์เพียสันเธอไม่อันนี้ออยยังอาจจะใช้อินเทอร์เน็ตบ้านสันเราได้ไอพีอันนี้สันเธอปัญหาคำนั้นได้ทุยราทิ้งสันราทิ้งเรายังทุยสตาร์ทราวกับบ้านแต่ยังทุย OSPS แต่ OSPS ยังเรื่องแอร์ไทยเน็ตเวิร์กว่ายังตัวอันนี้เป็นปีเน็ตเวิร์กอันนี้เป็นปีเน็ตเวิร์กอันนี้เป็นแต่มวยแอร์ไทยเท่ากับนี้เธอเรายังทุย OSPSจะกันไปเจอเธอมันน้อเราเธอ OSPS เล็กมวยจังดูโซ IP ไรไม่คิดกันไปจองดึงเน็ตเวิร์กนักไล่แอร์ไทยจังแอร์ไทยปีเน็ตเวิร์กเตอร์จังเน็ตเวิร์กมวยจุดมวยจุดมวยจุดโซนบาลกันมากคือสลับเป็นมวยเหมือนเนี้ยอะไรเสร็จเราเต็มที่เน็ตเวิร์กรอยกับปีจุดโซนจุดปีจุดโซนโซนจุดโซนจุดโซนจุดปีหักรามอะไรเสร็จเราโอเคจังโซ IP OSPS เน็ตเวิร์กเป็นเน็ตเวิร์กมวยน้อเดินมีเนี่ยยังยังอินบอลอีกทีโอเคอย่างนี้ไปเกิดเทอร์มินอลไอพีได้ราเตอร์โอเอสพีเอเล็กมวยยังดูโซไอพีได้ในคิดหนึ่งใบเติมเน็ตเวิร์กอัตราจะมีปีเน็ตเวิร์กได้ยังเน็ตเวิร์กมวยจุดมวยจุดมวยจุดโซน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 จุดที่อัปรามอะไรเงี้ยโรไม่จ่ายเตียนเอาไปเกิดตรงไหนเตียนจังเราเน็ตเวิร์กมวยเทียบคือรอยกับปีจนรอยจุดโซนจุดโซนจุดปีจุดโซนโซนจุดโซนจุดโซนจุดปีอัปรามอารีเอสโรดาจังยังดูโซไอพีโอเอสเอไนเปอร์คือมีไนเปอร์มวยอย่างน้องมาเยอะกันเพราะว่าน้องกำปองจะจับเนื้อเฮียเรายังจะอะไรมวยเทียบตัวนี้มีไนเปอร์มวยยืนได้จึงไหมแอนทายเน็ตเวิร์กมวยมาได้ไหมเนี่ยเราเตอร์ OSPS เลยมวยจังเน็ตเวิร์กไอดีคือมวยจีมวยจีโซนโซนจีโซนจีโซนจีพีฮับรามอะไรเงี้ยโอเคเราไคลเอนยังได้เกตเวน่ะไคลเอนเนี่ยได้ไอพีเกตเวย์ครั้งนี้หรือครั้งนี้เดี๋ยวเรายังได้เตะมวยสันเตะมวยเนี่ยนะเดี๋ยวเรายังได้ไอพีมาโรยกาปีจีโซนจีพีจีดอกจะเกตเวย์ยังดาวเลยกับปีจุดหกจุดปีจุดโซนจุดมวยโอเคแล้วเอาคลายอันพิงที่อินเทอร์เน็ตอินเทอร์เน็ตคือไอพีมันกราฟนะพิงมวยจุดมวยจุดมวยจุดบ่อยกว่าเลยทำโอเคกว่าแล้วนะจะนี่ไอพิงอันเทียร์ได้เหรอเดี๋ยวเรายังมือโปรไหมจะไปอยู่ตามเราหน้าเราเตรียมมือมันเตรสเซิร์ตมือจิกมือจิกมือจิกบ่อยตามนะมือจิกปีจิกมือเลยเนี่ยโอเคเรายังจะบัดมือทางด้านโดนจ้ะจังยิงเตรียมรองเทียดไม่เดี๋ยวเรายังอ้อยมือวิ่งนี่มันเป็นยังไงอ่ะไอ้เองแล้วนะสวัสดีได้ยมยมเปิดคอนโทรลเซตเต็มมาเนี่ยเดี๋ยวแล้วจับว่าทายยังบัดเราหนึ่งจ่อยังสัตว์ดอนอินเทอร์เฟซสัตว์ดอนอินเทอร์เฟซเด็กในโมพีซีนะโอเคยังไอทีมอินเทอร์เน็ตติดสกอร์อ่ะเล่นสกอร์แล้วเนี่ยทำไอโฟนคอนโทรลเซตเพียงเลยสกอร์เลยยังในทางบัตรสัญญาเตอร์นี่ดอนไปยังจะไอพีเกตไปอย่าเลื่อนนี่เหมือนเนี้ยดอนเลยยังเธอมาเตะยังจะจับดาวมีพรีแมนบอลเยอะก่อนไม่จะเบียดเลยบ้านยูนิชัวร์ไอพีเฮ้ยเรายังเบิกวิ่งยังจะจับดาวมีพรีแมนโปรโตคอลมุ่งชุมทะ HSOP ยังยังออยราเตอร์แล้วยังตัววิกิออยราเตอร์นี่คือเชียร์อักทีวิ่งยังนี่คือเชียร์อักทีราเตอร์ดูกับพอบอลดิ้งอันนี้นะอักทีวมีแต่ปีอัพที่เราสแตนด์บายครั้งแรกคือสแตนด์บายโอเคโอเคแล้วต่อจับดาวทื่อดังไปทื่อไปทำไมเรายิงจังทื่อหรืออินเทอร์เฟซหน้าเพราะว่า HSRP นั่งยิงทื่อจิตรกายอินเทอร์เฟซยิงทื่ออินเทอร์เฟซกี่โซนหรือโซนหรือกี่โซนหรือมวยอินเทอร์เฟซมองอย่างไร
จังยิงทุยยิงจังอาคิวทางนี้มาเนี่ยจังทุยเลยอินเทอร์เฟซนะจีโซนและโซนโอเคจังโจอินเทอร์เฟซนั่งไปกับมันเตอร์โอเคแล้วจะไปทุยไปจะปีกับมันนี้โอเคเดี๋ยวมันเตะแล้วจังโจอินเทอร์เฟซจีโซนและโซนน่ะเราจังโจมาเกี่ยอินเทอร์เฟซจีโซนหรือโซนโอเคจังเราไปทุย HSRP ก็ยังไปแต่มุ้ยก็ยังไปสแตนบายสแตนบายให้กิซูท้าดักกรอบเลยมันจังอินเทอร์เฟซนั่งอันนี้จะดักกรอบยาดักกรอบเลยมุ้ยยังเตอร์กรอบเลขมือที่ default กรอบ0ไว้ยังอ่ะดักกรอบอ่ะให้โซท่า IP ที่มี IP version 4 IP version 4จะเล่าอยู่ไปไหนกี้ IP version 4จะได้ IP โอเคจัง IP IP ได้โซท่า IP IP นั่นไงกี้วิธี virtual IP address virtual IP address นั่นคือจะ IP ได้ยืมหนึ่งโยต์ตัดแกนไปบอกหลายอันจังได้ IP มันบริการ P จุดโซน P จุด P ไปเลยหลายอันเดี๋ยวดักไปไหนจังยังไปดับนั้นก็บ้านก็มันแต่ยังจังออยราวเตอร์นี้อัดเมนจีอัดเมนจีอักทีฟเนี่ยไปดับนั้นบ้านเนี่ยจีโฟร์ไพรออร์ทีเบียร์มาโรยยังราวเตอร์เนี่ยดับไพรออร์ทีดับเลือดเนี่ยจังไปเจอเทอร์มินอลอินเทอร์เฟซจีโซนหรือโซนถ้ายังไปดับนี้สแตนด์บายกรอบเลขบ้านไหมเลขมูโอเคจังยังไปที่ IP IP บริษัทยังไป IP กันนะโอเค IP standby มา 2.2.2.2 ไปเลยตาด้วยนี่โอเคตัวมาติดยังจังออยเวคลายที่ active จังยังปล่อยกี่ระบาย active คือเรียกปลายทีเนี่ยจังปลายทีแล้วปลายทีอ่ะนอกเวียจีดีโฟนมาโรยแล้วดักอันนี้มาระบายทอมเจียนจัง standby เล็กมุ้ย priority ดักมาโรยดอกยังเต๋อจังเป็น task speak to standby ยังเป็นทำไมហើយយើងនេះកំពុងតែចចចាជាមួយនឹង stand by អូខេឥឡូវចាប់ដាក់សូសមើលសូ stand by brief ដាក់ថាម៉េច router របស់យើង stand ចុះអានោះមិនអាច active ឡើងវិញឥឡូវយើង set priority របស់គេនេះដែរចាដាក់ priority វា100 IP stand by เลขมุ้ย priority มาโรยด้านใน so standby active local จอนักพิงแต่นอตสกอร์เขาไงมาโรยกับปีจุดลงจุดปีจุดโซนจุดปีจุดใบอย่างน้อยbye unknown មិនស្គាល់ទេអាគី100ចូលមកឲ្យវាចាប់ដាប់ចោចចាមកទៀតហើយនឹង stand by អត់ទេ coin ទៅហើយ so stand by click បងវាគឺ stand by active គឺ 2.1 so ip address brief បងយើងបាន 2.3เราจะสัตว์ตอนอินเทอร์เฟซนี้จองก่อนเดิมนอลอินเทอร์เฟซจีโซนหรือโซนสัตว์ตอนอันนี้คลายจะอักทีวัดจ้ะแล้วบางนี้เว้ยโนสัตว์ตอนstandby so standby brief no be for speak speak or the speak done we get that speak ហើយមកចាប់ដើមទៅ active stand ចុះនេះជា active រហូតហ្នឹងอันนั้นสกอลโอเคแล้วเป็นสกอลไรยังเราทราบว่าจะนายเปลี่ยนติดตรงในสวิตช์ยูนิตย
จังหวะเราบอลยืง priority มันทางนี้ priority มันไหมรอยทางนี้มันรอยดอมจังหวะนั้นได้ priority ท้องคือใครจะจี active จังหวะเราส่งเนี่ย so standby จังหวะนี้ทำไมเวทาบอลวิ่งคือ priority รอยดอมจัง standby คือจี active ให้ active คือ local จังหวะนั้นคือคนไอ้ดับเบิ้ล standby router คือนะ IP เนี่ยคือจี standby routerเดี๋ยวเรายืนตัดคลายอันดักเกตเป็นมาคลายอันเดี๋ยวเราดักปีจุดปีจังคลายอันดักไอพีเกเวียเตอร์จีปีจุดปีโอเคเรายืนสร้างไอพิงตัวอินเทอร์เน็ตพิงสกอร์ลอตพิงเบียงวยทำอาร์เดซ่าเบียสุเอลพีโอเคก็แล้วเรายืนเทรสวิจัยจำเราหน้าแต่ก็จะ IP standby ดังไป reply เยอะเลยนะ IP router เปิด reply เยอะมากเจ๊งเจ๊งจับเรานะปีจุดบ่อยเจ๊งเลยทำไปเจ๊งจับเราหน่อยเรายังสั่งบัตรจอดยังสั่ง disconnect เซนจอดให้ยืมออย router พิงต่ออินเทอร์เน็ตเดียดพิงโซลาร์กูจะสกอร์จะไม่ร้องแต่เราเตอร์ยืงยืดนะอันนั้นเป็นของพอเยอะแค่ไหนของพอคือเราจะพาคัตเตอร์เซอร์เราจะยิงตัวการอีกแบบเนี่ยแต่ตามเทียนเปิ้ลคืออัดดอนเนี่ยอันนั้นตายเลี่ยมคือสวอปเลี่ยมอ่ะคือดอนอย่างคอยนั่นคือปีพิงตามอาร์เลยอัดอยู่ยังไงเราได้ไปยืนแทร็กลังวิ่งแทร็กซาวิ่งตามเราหน่ะเคยโจมมาดาวเตอร์นี่มวยไปนี่ปีนี้เดี๋ยวเรายืนตักแซ่โจมวิ่งแซ่โจมวิ่งจังสวิตจะนายไป50%ลงไปอัพจังเราจับสวิตเดียนั่งเลยเดี๋ยวเราสะแตรจำลองเตี๋ยตามเรานะចឹងហើយយើងចង់យកដឹងទៅវា switch លឿនតិចចឹងគឺគោលនង first hop redundancy protocol គឺចឹងអត់មានច្រើនទេគឺយើង interval ធ្វើម៉េចឲ្យ router យើងទៅថា router មួយដល់គឺឲ្យវា switch មកណា router ណាដល់វា switch ទៅខាងនោះឥឡូវពួកយើងសាកអនុវត្តធ្វើតិចមែនអ៊ីនធឺណិតគឺយើងប្រើប្រភេទ routing គេដើម្បីថាអ៊ីនធឺណិតគឺអាចធ្វើខាងនោះបានទេព្រោះបើសិនតែយើងអ៊ីនធឺណិត IP 16បានណាចូលយើងទី ICP ពីផ្សេងគ្នាទៅចឹងក៏អត់អាចកើតទេចឹង ICP ផ្សេងនេះគឺពឹងលើ BGP ហើយឬក៏ protocol របស់យើងចឹងអានេះគេហៅថា first hop redundancy protocol គឺយើងសម្រាប់ LAN ទេគោលការណ៍សំខាន់គឺសម្រាប់ LAN ឥឡូវឧទាហរណ៍ចេះឧទាហរណ៍ថាយើងដាក់ឲ្យវា don នេះមិនបាញ់យើង disconnect សែននេះចាំមកគេ disconnect សែននេះវាដឹងអត់ disconnect សែននេះវាដឹងអត់វារត់មកតាមនេះអត់អត់អាចដឹងទេព្រោះ2នេះដើម្បីដឹងថាដាច់គឺថា2នេះ ping នេះអត់ស្គាល់ interface 2នេះ ping នេះអត់ស្គាល់អត់ដឹងថាដាច់ឬដាច់បើសិនជា2នេះនៅតែ message នៅតែស្គាល់គ្នាអញ្ចឹងវានៅតែប្រព័ន្ធតាមហ្នឹងគាត់តាមហ្នឹងដល់ណាបាត់អានេះដល់អញ្ចឹងបើទោះតែយើងធ្វើ routing protocol លើនេះបើថានេះដាច់គឺឲ្យវាបោះតាមនេះអាហ្នឹងគឺពឹងលើ OSPF ហ្នឹង OSPF នេះធ្វើតែអាហ្នឹងហ៎ឥឡូវយើងសាកអញ្ចឹងណាដាច់ពឹបជិះរត់តាមណាពេលឥឡូវឲ្យទៅម្ដងទៀតជួយដល់នេះសិនណាឥឡូវសាកទៅម្ដងទៀតទៅតាមផ្លូវណាពឹបពេលដល់រៅទៅលេខ3ឃើញជាប់ពាំងហ្នឹងនោះនេះណានេះជិះរត់លូបដល់ហើយជាងមិនថាវាប្រវត្តិគឺប្រវត្តិមួយនេះដែរមែនទេវានៅតែមួយនេះនៅមួយនេះចានេះមានរាវនោះអត់ស្វាយពីរាវមានតែជាមានទេស្វាយពីរាវមានតែមានមួយតែនេះគាត់រត់ទៅតាមអានោះវិញតែស្គាល់តែស្គាល់តែចាំថាម៉េចមុនដំបូងគឺវាត្រូវរត់ទៅរាវទៅនេះសិនមែនទេ
ให้บรรดาตัวนี้เลื่อนราวนั่งตาม OSPF รถมาในวิ่งทางเช่นอย่างนี้ให้วันนี้ฟอร์ดมาในวิ่งฟอร์ดมาในวิ่งบ่ฟอร์ดมาในการฟอร์ดมาในวิ่งโดยที่อันนี้แล้วมือซิมเลตเตอร์มองราเตอร์เลยปีนะเตอร์ก็เจนตามนะมือในสั้นมือในมือในให้มันรถบตามในเวงโจมันนี้เราเตอร์นู่ราเตอร์นู่ให้มันเตอร์นอเวงนอให้แต่จากนี้คือไอ้บอลนี้เดริกมองโรบิเบียนไอพีแรงบุญเกียรติเจมมอโอเคโจมอเดริกเจมในทางนี้นะนี่ไอพีเวียดนอกแรงบุญนี้แบบจับไปบอลมันนี้เลยขึ้นมอเดริกอย่างนั้นยังบัตรสันจะได้ครั้งเลิศคือปึงเลือเราทิ้งขังเรือในเราทิ้งไงแต่ไปถึงสติแล้วบ้านนอนสติแล้วเราได้ใจยังไงเนี่ยก่อนแต่ดับไปเพื่อนั่งกินเบียนสูสันวิจิตคือยังไอแทรกอินเฟสในทางภาษาอินเฟสนี่ดอนคือออยเบียอันนี้ออยออยมันนี่ใครจะมาสเตอร์เต็มดอกว่าอินเฟสนี่ดอนคือออยอันนี้ใครจะเกียร์มาสเตอร์ไปจะไปจากนี่ดอนโมเนห์มองเพราะมาสเตอร์เป็นโมเนห์วิ่งไงอุทาอินเทอร์เฟนิดอนมันบอลนี่มาสเตอร์นะอินเทอร์เฟนิดอนคืออันนี้ใครจะมาสเตอร์เปลี่ยนเราอันนั้นใครจะเปลี่ยนอันนี้ตามเลยนะตามเกิดสวัสดิ์ตอนเย็นเปลี่ยนนะแรกอันเปลี่ยนเลยนะอันไอ้ราทิงโปรโตคอลไงรู้ไหมราทิงโปรโตคอลวิจัยสวิตช์ฮาร์ดเลยไงรู้ไหมมาสวิตช์อย่างรู้คอมเต้ยังไอ้แทร็กบ้านนะแต่ในน้องฮาร์เกตเทรสเซอร์คืออันเป็นออปชันนั่นเองในน้องนี่ก็หาที่ IPSA ยังก็ที่ IPSA IPSA อันนี้ IPSA ยังไออุตหอท่าจุดการตีคอมเตอร์อินเทอร์เน็ตเพราะมันโดนโจลนี่ไปเนี่ยให้มันใจอย่างนี้โจลเตอร์ราวเตอร์ยืดจังปีอ่ะปีพีดีคอนเวอร์เตอร์แต่ราวเตอร์ยังงี้โดนนั่นแต่งี้โดนนี่ไปเนี่ยเตอร์ทางไตไฟเบอร์นั่นนั่นได้ยังไม่ถึงอันนี้เราจะอัพธรรมดาย ังคือกีแทร็ก IP แกนเวย์ดำน้อง IP บ่ ISP มองนะยังออยราวเตอร์ยังพิงมองพิง IP ISP ยังพิงออดสกอลคือถ้าอินเฟนต์ดอนนะจะเอาสวิตช์จะมาค้างเสียอันนี้ยังประตาม IP LCA แต่เรายังตามมือตามโลจิพอลยังมือมวยก็แลบบนกลุ่มไอ้คือยังกลัวนอนอันเป็นแลบเยอะเลยยังยังคือไว้คือมันกับมันตับปีกับมันได้ไหมstand by ที่ configure terminal configure ยังมอยังไว้ interface g zone หรือ zone ถ้ายังไว้กับมันยังไว้กับการเย็น hrv ก็ยังไว้ stand by เลขมุ่ยยังยังด่าท้า ip ได้ ip visual ยังมอ zone ยังที่จะมีอย่างเดิมถ้าได้ stand by เลขมุ่ย priority ได้มาโรยตอบอย่างเดิมอันดับเป็นทางแรกคือ review cognitive test จึงจะ stand by คือยังดับ priority มาโดยบานในจึง priority การต่อโต้คือ on all มา switch priority การต่อโต้ switch ยังคลายที่ root bridge ที่ line for traffic ต่างๆแต่ระบบ router คือตัวการ priority ที่ทำเกี่ยวจังไปแบบนั้นเนี่ยกูนอนมาพี่อันนั้นคลายที่ stand by router หรือก็ first hop redundancy protocol ใครพิจารณาอันนี้คือกิจกรรมที่มันจะเด่นแล้วน้อง ISP ก็คือน้องแป้งน้องคนพิจารณาคือเพื่อนใครกีบราโปรโตคอลเทียบกีบรา HSRPยาแบบนี้แบบเราประดาอุปกรณ์ทางการสปอร์ตบอร์วีออร์พีกีประชันได้จนการบริษัทจีอุปกรณ์เมดิซิสโก้นะไอเช็คพอยต์ไอบอร์ดการ์ดหรือไอจีเล็กหนักในทางการยูนิเพอร์ยังเติมการประเอชออร์พีแต่บริษัทโก้คือโปรโตคอลและเบสชอยเกินอะไรเอชออร์พีไลน์นุ่ยประวีออร์พี
virtual router redundant protocol ยังเพิ่มทุนเรื่อยๆนะครับผมที่ตัวเราเป็นอะไรก็จะจริงๆแล้วมันคือจะ set of s red hat previously ก่อนผมจะไปจะ press set of s แต่ไอ้ให้ยัง install the binder install the vdr binder ให้ involve language ยี่ router แล้วเดี๋ยวให้ประมาณนั้นเราจำแต่บันนะโมยูละโมยูเลยกี้ลายสันมาเย็นที่ซิสโก้ทีเนี่ยกูปี้พาเดี๋ยวเต็ดติดโนจีพาแคทกูปี้พาเดี๋ยวเต็ดยิงปลายกี้ช่วงเมื่อปียิงกับมีนเดต้าลายสันเดต้าลายสันมันอัดประเทศ IPSA บ้างนั่งไงเนี่ย data license นะครับเนี่ย data license คือ VS inactive ยังจอง info แล้วนะจะมีเพียงแต่ปีหรือ all ยังแต่ปีอยู่ที่ตรงมีอันที่ตรงไอ้นั่นไงถ้าจริงจองบาน license นั่นคือยังเซลล์ไปหายังดีลูนดูเบียเบอร์มอคือยังบาน license นั่นแหละโอเคเนี่ยเรายังออยกูเนริกูเช็คริกูสตาร์ได้ไปเติมน้อง IESA เอาเงี้ยแล้วน้องสปอร์ตแต่เราไปยึดโซลไลซันโซลไลซันโซลไลซันอ๋อคือ securityนั่งอะไรกันเนี่ยนี่ evaluate ให้ยังเปล่ากับพวกนั้นเปล่าคือเปล่าประมาณคือยังอาจเปล่าปีร้อยปุ๊บปีร้อยผมไปอัดเต็มจมมันอยู่ว่าเนี่ยแล้วภายในปีทั้งไงตีดตัวตาเปล่ากันนะจังเวียนมันแค่ปีร้อยอัดเต็มเทียงแต่มา evaluate เพื่อคือบ้านแบบผมไปอัดเต็มด้วยนะเอ้ยผมวยเติร์ดผมวยเติร์ดเรียนมาแค่ปีแค่เลยบาทพุทธมาแต่ปีแค่ยังที่บาทเอ็นเวียนเลยก็คือประมาณปีแค่ใบเติร์ดยังไงฟีเจอร์รีโหลดออนไลน์license boot module ហើយដាក់ឧបករណ៍យកឈ្មោះអីគេទៅហើយ technology packet យកគេរបស់ license វាក៏តែដើម្បីបាន license នេះប្រើយកធ្វើម៉េចត្រូវទិញសិនហើយទិញហើយយកធ្វើម៉េចដើម្បីយក license ប្រើបានព្រោះយើងមិនមានដាក់ key អត់អត់មានដាក់ key សោះយើងវាយតែ command នេះបែបបាន license មកពីណាយើងដើម្បីបាន license គឺយើងត្រូវ register ជាមួយ cisco.com ទិញឲ្យបានដាក់ key គេនឹងយកទៅដាក់ក្នុង cisco.com generateពេលឧបករណ៍យើងអ៊ីនធឺណិតគឺវាទៅដោនឡូត license ខ្លួនឯងទៅតុបន្តិចហ្នឹងបើយកបាននឹងទៅគឺវាទៅ check មើល license ខ្លួនឯងហ្នឹង key នឹងគឺ Cisco ជាម្ដងវិញហ្នឹង device របស់យើង3ហ្នឹងពេលយើង register ហើយយើង generate បាន license key ហើយយើងមិនចាំបាច់យក license key ផ្ដាក់លើរបស់យើងបើយកបាននឹងទៅគឺវា reload ហើយវាទៅដាក់ក្នុងអ៊ីនធឺណិតវាទៅ connect យកពី database របស់ Cisco ទៅតិចអូតូបន្តិចព្រោះពេលយើង generate វា show serial របស់យើងតើ serial ឧបករណ៍របស់យើង serial ប៉ុន្មានដាក់ serial ចូលទៅគឺអានេះតែពេលអញ្ចឹងសួរថាយើង hack ប្រើបានអត់យើង hack ប្រើបាន Juniper ដូចគ្នាអញ្ចឹង Juniper ចង់ enable license វាមួយយើងទិញ license មួយគឺឲ្យជា key license ប៉ុន្តែមិនអាចយក key នឹងប្រើបានទេត្រូវយើងទៅ register ជាមួយ Cisco ឲ្យ Juniper ហើយគេ show serial license របស់យើងប៉ុន្មាន
copy สิ่งเดียวโจลตัดคีย์นึงโจล generate ปุ๊บคือเราไปอุปกรณ์ยังออนไลน์ในอินเทอร์เน็ตคือวิดดอนโหลดออโตเมติกอย่างเดียวนั่นไงนั่นไงไปยึดจองอินบอลไลเซนซ์ชูรูทีมีนบีเป็นเวียนIDS IPA นะยังจะเปลี่ยนไลเซนส์กินมวยนะเป็นอุปกรณ์มาออนไลน์สันจังยังอีวาลูเอเตอร์ประมาณปีแค่เกตันตีเนี่ยจังประมาณที่จะรีสตาร์ทเนี่ยของนี่เดต้าจะพวกนี้ฮะพวกอุปกรณ์จะดีนี่ฮะเดต้าไลเซนส์คือไลเวียลุกคือบอลรอยไลเซนส์ก็แต่ยังติดจีตามพันจีโก้แล้วก็อาจจะบานปีโรยเชียงกันอย่างเดียวบัสเซนจีซิคิวริตี้ไลเซนส์มีอปอนเชียงไลเซนส์วิ่งคือสมาร์ทมันอปกอร์เบียนตามไลเซนส์เบียนตามกฎชนามเบียนใบชนามตามชนามหรือกับมาชนามมาชนามทองอย่างเดียวลายอย่างเดียวเราไปใบชนามแต่ลายเรื่องลายหรือกับเพิ่มมันนั้นเพิ่มมันนั้นโดยที่โดยยำเย้ไม่คือเพิ่มมันนั้นเดียวลายปีโรยรับแต่ตาไลซันทำไรซิคิวริตี้คือทำไรทายเยอไอของบอลโรยเชียงไงยังไงเห็นมันยังแทงมือได้จริงบอลโรยเชียงไงยังยึดติดอุปกรณ์สตรีทไม้ยาเหล้าคือประหยัดนะซิสโก้มุ่งคืออะไรยังเหล้ายึดไปไอเอเวอร์สันมาเวอร์สันดับปรามยังเวอร์สันดับปรามนั่นคือเราเป็นไลซันอินแฮนด์มองยังติดอุปกรณ์เรามือมองนั่นไงยึดจองปลายกี้อุทธรณ์แต่ยึดจองตีม้อจองปลามาลติโฮมอินเทอร์เน็ตโหลดบันแลนมาลติโฮมจังคือเราติดแต่ตาไลซันเลยมาเชิญมานั่นไงถ้าอ้อจองคือ VPN คือ Security IDS IPS ติด Security ไลซันมาจองอ้อยังต้องคือหน้าธรรมดาจองราว IP ธรรมดาราวที่โปรโตคอลธรรมดาปัจจุบันตีม้อคือ IP แบบบานนางไอพีแบบบานจะมูนราวทิงโปรโคลโอเอสเอไอจีเอพีอะไรนั่นนาได้ทำนาบานแล้วแอดวานฟิชเชอร์กันมาเนี่ยแล้วจะกิบกัดบล็อกม็อกบล็อกน้องอ่ะเซาท์ไลน์มาเนี่ยฮาร์ดดิสก์บล็อกทันไลน์ไลน์สั่นเลยโปรไฟล์บอลออฟจังเช็คพอยต์จูนิเพอร์ฟอร์ตินเน็ตคือไลเซนส์ที่คือทลายๆ